왜 이곳에 100채 이상의 고급 빌라들은 버려져 있을까요? 깊은 산속에 위치해 자연 경관을 활용한 목적으로 고급 주택단지 설계를 시작으로 착공에 들어갔지만 결국 자금난과 입지 문제로 인해 공사가 중단되었다고 하죠. 이곳은 중국 구이저우성 주니시에 위치한 빌라단지로 일반 여행지도에는 버려진 빌라단지라고 표기될 정도로 규모가 상당하고 합니다. 현재는 사람의 손길이 전혀 닿지 않아 이미 실거래 가치가 사실상 영원에 가깝다 하고 10년 이상 이미 방치되어 있다고 하죠. 그뿐만 아니라 호수 위에 빌라 단지를 형성하고 실제 거주하는 사람 없이 건축만 해놓고 방치하는 경우도 많다고 합니다. 근처 화장장이 들어서면서 공사를 중단했다는 소문이 있고 70%까지 건축했지만 자금 입지 등의 문제로 공사가 중단되었고 이제는 이름 없는 유령 도시라고 불릴 정도로 넝쿨들이 이미 집 안으로 들어올 정도로 자라나 관리 자체가 불가능하다고 하죠.